งานเข้าสาวน้อยอุ๋งอิ๋งแบบรัวๆ เจ้าภาพถูกใจ จ้างงานคิวยาว เจ้าภาพเป็นผู้ใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาช้ายังดีกว่าไม่มา สโลแกนของช่องไทยศรีเกตชาแนล พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ผู้ใดมา ผู้ใดเบิ่งได้แยง ขอบคุณหลายๆ เด้อครับเด้อ ที่เข้ามาเบิ่งมาแยงช่องไทยศรีเกตชาแนล คลิปนี้ครับ หันมาเว้าฮอดจอดถึงเรื่องราว เรื่องราวหยังครับ เรื่องราวของสาวน้อยเพชรบ้านแพง เจ้าภาพเจ้าการเจ้างานเมืองอุบลครับ หลังจากที่จ้างไปปีที่แล้ว เก็บบัตรได้ 1,030,000 บาท ทั้งนี้ทั้งนั้นครับ บอสโจได้ออกมาเปิดเผยการจองคิวงานแบบรัวๆ อย่างนี้ครับ ปีที่แล้วสาวน้อยเพชรบ้านแพง เก็บบัตรคืนนั้นได้ 1,030,000 กว่าบาท ที่วัดปากแซง บ้านปากแซง ตำบลพะลาน อำเภอนาตาล จังหวัดอุบลราชธานี วันนี้ได้จ้างจองคิวยาวๆ สาวน้อยเพชรบ้านแพง ปี 68 แสดงไปแล้ว ปี 69 วันที่ 29 มกราคม 2569 ทุกขึ้น 14 ค่ำเดือน 3 ปี 71 วันพุธที่ 9 กุมภาพันธ์ ปี 72 วันอาทิตย์ที่ 28 มกราคม ปี 73 วันเสาร์ที่ 16 กุมภาพันธ์ ปี 74 วันพุธที่ 5 กุมภาพันธ์ และปี 75 วันอังคารที่ 24 กุมภาพันธ์ นั่นคือคิวการคิวงานครับ ที่บอสโจได้นำออกมาเปิดเผย ให้กับมิตรหมอแคนแฟนหมอลำ ที่วัดปากแซง ทั้งนี้ทั้งนั้นครับ เพิ่นขอกราบขอบพระคุณหลวงพ่อและคณะกรรมการทั้งวัดที่เมตตาสาวน้อย เห็นบ่ครับ ความฮิต ความดัง ความปังของสาวน้อย มันมีองค์ประกอบกันหลายๆ สิ่งหลายๆ อย่าง บางคนก็ว่าตั้งแต่หลาน้อยอุ๋งอิ๋งเข้ามา มันก็แม่นครับส่วนหนึ่ง ส่วนหนึ่งครับ ประจวบเหมาะกับงานทุกสิ่งทุกอย่าง หลายๆ สิ่งหลายๆ อย่างเนี่ยมันลงโต ด้วยการวางแผนงานของผู้นำสมองเพชร อย่างบอสโจ ยมนินทร์ เพิ่นได้วางแผนเอาไว้ แผนงานเอาไว้แบบนี้ คือเฮ็ดมาหลายๆ สิ่งหลายๆ อย่างครับ มันเข้ามาเหมาะเจาะ เหมาะสมตามกาลเวลา ดังที่บอสโจได้เคยเว้าเคยว่าครับ ทุกสิ่งทุกอย่างมันขึ้นอยู่กับวันเวลา เป็นโตจัดสรร เฮ็ดให้มันลงโต นี่ก็ถือว่าลงโตครับ คิวการคิวงาน ความเด่นความดังความปังของสาวน้อยเพชรบ้านแพง ณ ชั่วโมงนี้ วินาทีนี้นี่ ถือว่าบ่แพ้ไผครับ บางคนก็ไปท้วงติงเรื่องฉาก เรื่องนั่นเรื่องนี้ นี่แหละครับ คือหมอลำที่ก้าวล้ำนำสมัย บ่ได้เป็นหมอลำแบบโบร่ำโบราณ ก็คือเป็นหมอลำที่ฉีกจากความเป็นโบราณ ฉากเป็นจอ LED เฮาก็สิเห็นความสวยงามอลังการอีกแบบหนึ่ง อีกมิติหนึ่งของเวทีหมอลำ ขออภัยครับพี่น้อง มื้อแลงครับ อย่าลืมอย่าพลาดไปชมไปเชียร์กันครับ สาวน้อยเพชรบ้านแพง เหล่าพระเอกนางเอกครับ มื้อแลงนี้ ไปขึ้นไสครับ ไปขึ้นบนเวทีสาวน้อยลำเพลินโชว์ อยู่นี่เลยครับ วัดวารีอุดม บ้านวังพอก ตำบลโพธิ์ศรี อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี อุ๋งอิ๋งรับเชิญสาวน้อยเพชรบ้านแพง นี่ครับ เพิ่นได้ประกาศไว้จังซี่ครับ รูปหล่าน้อยอุ๋งอิ๋งนี่ โตเบ้อเริ่มเทิ่ม นี่ถือว่าเป็นหยังครับ เป็นซุปตาร์ เป็นศิลปินผู้หนึ่งผู้เดียวครับ แห่งวงการหมอลำ ที่มีรูปติดในรถบัส คู่กับผู้บริหาร มีรูปใหญ่ๆ ขึ้นโปสเตอร์ ทุกโปสเตอร์ของสาวน้อยเพชรบ้านแพง ถือว่าหลายๆ สิ่งหลายๆ อย่างครับ มันลงโต ลงล็อก สำหรับหล่าน้อยอุ๋งอิ๋ง ย่างก้าวเข้ามาสู่ชายคาสาวน้อยเพชรบ้านแพงนี่ ถือว่าเป็นโชค เป็นโชควาสนาของหล่าน้อยอุ๋งอิ๋ง และเป็นโชควาสนาของหลายๆ ผู้หลายๆ คนครับ ที่ได้มาพบ ที่ได้มาพ้อกัน อย่างแฟนคลับ FC ได้ฮู้จักสาวน้อยเพชรบ้านแพงมากขึ้นหลายขึ้น ก็เพราะหล่าน้อยอุ๋งอิ๋ง ปฏิเสธบ่ได้ครับเรื่องนี้ ยุคที่อุ๋งอิ๋งฟีเวอร์ ณ ปัจจุบัน เฮาก็สิได้เห็นว่าความต้องการของเจ้าภาพเจ้าการเจ้างานมาจ้างนี่ ฟิกซ์ตายโตครับ จ้างเพราะหล่าน้อยอุ๋งอิ๋ง เฮาสิเห็นได้จากผลงานที่ผ่านมา จากการว่าจ้างที่ผ่านมา ผัดตั้งแต่หล่าน้อยอุ๋งอิ๋งเข้ามานี่ ในวงสาวน้อยเพชรบ้านแพง เอา สำหรับคลิปนี้ฝากต้อนมิตรหมอแคนแฟนหมอลำ เอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม